오늘은 SUV 2대가 들어왔어요. 펜다 문짝 다 뽑아줬어요. 문짝 부서지면 곤란해요. 바로 판금부로 이동하여 판금부터 시작해줘요. 이게 적당히만 힘주는 게 중요한데 이거 저희가 포항 최고예요. 문짝도 차 색상 맞춰서 바로 교체 준비해줘요. 감쪽 같죠? 다음은 산타페 차량 보러 갈게요. 이번 산타페는 방금 봤던 코나보다는 경미해요. 하지만 가봐야 알아요. 다행히 제 예상이 맞았어요. 이러면 판금하고 보장만 하면 돼요. 핸더에 퍼치 꼼꼼하게 발라주고 보정부로 이동해서 문 색깔 맞춰줘요. 이거 잘 못하는 앞색이면 색깔 달라져요. 조심해요. 사고 난 줄도 모르겠죠? 이렇게 오늘은 사고가 났을 때 어떻게 수리하는지를 보여드렸어요. 그린자동차는 1급 공업사예요. 잘 모르시겠다면 그냥 찾아와 주세요. 저희가 고쳐드릴게요.